Bwskangni Christmas tei Ingreji bisi kwtal nwrwksawi mokolo khujak thothok offer tubui phai tongo Ma Kunjasri Jewellery. 25 December salmarini simi 1st January salmari jora o offer o tongnai rangchakni juda juda design ni goina ganthi o 25% khaiklaimung. Tei gram thwgwi rangchakni goina ganthi ni paimungo tongnai 200 rangmarini khaiklaimung. Obono karwibo bebak paimungo tongnai sokat. Aswk bai thakya kho, rupani goina ganthi ni mojori o manthoknai 100 rangmarini khaiklaimung. Haikhe tei tamo uansugwi tong? Christmas tei Ingreji bisi kwtalno rwksawi kha khulugwi manwi paidi tei logi tongo Ma Kunjasri Jewellery. Chini nikuma, Champaknagar Bazar, Assam Agartala Road, Poschim Tripura. Chini kokduk number 7005658734. Tei kaisa kokduk number 7005317588. Swarnakamal জুয়েলার্সের winter festival 20 থেকে 31শে ডিসেম্বর হতে চলেছে biggest solitaire diamond show, যেখানে থাকবে নর্থ ইস্টের biggest single stone and multi stone large diamond showcase। পাবেন সোনার গয়নার মজুরিতে 20% অফ আর হীরের গয়নার মজুরিতে 100% অফ। তাছাড়াও প্রত্যেকটি কেনাকাটায় অ্যাশিওর্ড গিফটস। অফারের দিনগুলোতে প্রতিদিন শোরুম খোলা থাকবে। আজই আসুন আমাদের আগরতলার শোরুম হরিগঙ্গা বসাক রোড, নিয়ার কামান চৌমুহনী এবং উদয়পুর showroom central road, opposite Chowk বাজার। স্বাদে ভরা ঘিয়ের সুবাস লংতরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লংতরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, গাওয়া ঘি প্রিয় সবার, লংতরাই। একেই বলে। জুড়ে থাকে এই বাঁধন, আপনার চেয়েও আপন। জুড়ে থাকে এই বাঁধন, আপনার চেয়েও আপন, আপনার চেয়েও আপন। স্বর্ণকমল। Bwskangni Christmas tei Ingreji bisi kwtal nwrwksawi mokolo khujak thothok offer tubui phai tongo Ma Kunjasri Jewellery. 25 December salmarini simi 1st January salmari jora o offer o tongnai rangchakni juda juda design ni goina ganthi o 25% khaiklaimung. Tei gram thwgwi rangchakni goina ganthi ni paimungo tongnai 200 rangmarini khaiklaimung. Obono karwibo bebak paimungo tongnai sokat. Aswk bai thakya kho, rupani goina ganthi ni mojori o manthoknai 100 rangmarini khaiklaimung. Haikhe tei tamo uansugwi tong? Christmas tei Ingreji bisi kwtalno rwksawi kha khulugwi manwi paidi tei logi tongo Ma Kunjasri Jewellery. Chini nikuma, Champaknagar Bazar, Assam Agartala Road, Poschim Tripura. Chini kokduk number 7005658734. Tei kaisa kokduk number 7005317588. Swarnakamal জুয়েলার্সের উইন্টার ফেস্টিভ্যাল 20 থেকে 31শে ডিসেম্বর। হতে চলেছে biggest solitaire diamond show, যেখানে থাকবে নর্থ ইস্টের biggest single stone and multi stone large diamond showcase। পাবেন সোনার গয়নার মজুরিতে 20% অফ আর হীরের গয়নার মজুরিতে 100% অফ। তাছাড়াও প্রত্যেকটি কেনাকাটায় অ্যাশিওর্ড গিফটস। অফারের দিনগুলোতে প্রতিদিন শোরুম খোলা থাকবে। আজই আসুন আমাদের আগরতলার শোরুম হরিগঙ্গা বসাক রোড নিয়ার কামান চৌমুহনী এবং উদয়পুর showroom central road opposite Chowk বাজার। Khulumkha, ang Sunita Murasing. Norok jotono no lamsogo chini tabuksak jorani Kokborok koktwmao. Puilano phaidi nainai laiano tinini koktwma bokhorokrok. Haino hai Agartala GRP thanani police, RPF tei BSF ni thansa saktharmung bai phasal horo khoroksa Bangladeshi no arrest khlaikha Agartala GRP thanani police, mung Mohammad Ibrahim Sardar. Paithago kaisa dorbar yago naharwi chasalo bono dorbar nogo tisakha Agartala GRP thanani police. Lai thangnai talnwi swkang khokjakmani khungnwi bike no naitugwi tikhlaikha East Agartala thanani police. Patimungo kwrwngjak khoroknwi sikokno arrest khlaikha East Agartala thanani police. Mung Suman Bhattacharjee tei Biswajit Sinha. Chasalo borokno dorbar nogo tisakha East Agartala thanani police. Haino hai khungnwi bike malkhung nahar lalai thutai laimao sago dukhu mankha khoroknwi sikla, mung Suman Miya tei Rakesh Miya. Patimung bypass lahar amchaio. Paithago sago dukhu manairokno twlangjakha Bishalgarh bwkhakse sakam nogo. Haino hai photo tei video no twiwi blackmail khlaimani patimungo khoroksa borokno romwi botok khlaikha amchaini lukurok. Paithago a blackmail khlainaino police ni yago yapharwi rwkha amchaini lukurok. Patimung Teliamura thana amchaio. Haino hai huijak koktwmani bisingtwi chasalo Bongsibari amchaini kaiba plot ni 50,000 siddi buphang tankha Bishalgarh thanani police. A salo siddi buphang tanphaimani jorao logio tongkha Kolomsora thanani police no khobwi CRPF tei TSR bahini. Chasalo Krishnanagar Nine Bullet Club ni twidulmung bai sak mwswngwi thwi rwmani panda khlaijakha. Pandao narwai okra wngwi manjakha hasteni montri okra Professor Doctor Manik Saha tei AMC ni Mayor MLA Deepak Majumdar no khobwi tei kubun adongrok. Chasalo Tourism Department ni saktharmung bai Rajakhor Agulini Gitanjali Guest House o khlaijakha kaisa kokthum panda. Manjakha Montri Sushanta Chowdhury no khobwi tei kubun adongrok. Tabuk koktwma swkrubwi. Haino hai Agartala GRP thanani police, RPF tei BSF ni thansa saktharmung bai phasal horo khoroksa Bangladeshi no arrest khlaikha Agartala GRP thanani police, mung Mohammad Ibrahim Sardar. Paithago kaisa dorbar yago naharwi chasalo bono dorbar nogo tisakha Agartala GRP thanani police. Patimungno twiwi Agartala GRP thanani OC Tapas Das sakha, phasalo kaisa huijak koktwma sokphaimani kisasuk Bangladeshi Agartala rail station twi khe phatar hasteo thangnani bagwi phaiwi tongo hwnwi. Patimungni koktwma mankheno a Bangladeshi no romnani bagwi Agartala GRP thanani police, RPF tei BSF thansa khe naisomwi tongmani koktwma. Aboni yagulo Bangladeshi phainaino arrest khlaikha Agartala GRP thanani police. Aboni yagulo bono kok swngpringmani yagulo bini mung sawi mankha. Patimungno twiwi koktwmani bisingtwi sai mankha Mohammad Ibrahim Sardar hwnwi. Tongthai Bangladesh hasteo hwnwi. Abo hai kheno teibo sai mankha phas salo dalalrokni yakromwi Tripura hasteo haphaimani hwnwi. Actually, গতকালকে আমাদের মানে কাছে গোপন খবর ছিল যে কিছু বাংলাদেশি লোক মানে আমাদের rail station use করে মতলব যে দূরপাল্লার ট্রেনগুলো আছে এগুলি দিয়ে মানে বাইরে যাওয়ার তারা প্ল্যান করছিল। তো আমরা সেই সুবাদে আমরা সকাল থেকেই আমরা বিএসএফ, আগরতলা জিআরপি থানা, আরপিএফ এবং আমাদের যে আরও সিস্টার এজেন্সি আছে, আমরা সবাই মিলে আমরা যে আগরতলা রেল স্টেশনের যে এক্সিট এবং এন্ট্রি পয়েন্টগুলো আছে সবগুলিতে আমরা মানে এক প্রকার মানে নাকা পয়েন্টের মতো আমরা বসে যাই। তো আমরা গতকালকে সকালবেলাও প্রায় 6টার দিকেও আমরা চারজন বাংলাদেশি এবং দুইজন যে বাংলাদেশি টাউট, হ্যাঁ, আমরা অ্যারেস্ট করেছি এবং রাত্রেবেলাও আমরা একজনকে অ্যারেস্ট করেছি এবং দুইটোই দুইটা দুই ধর কেস হয়েছে আমাদের আগরতলা জিআরপি থানাতে। এবং যাদেরকে সকালবেলা অ্যারেস্ট করেছে, তো কালকে আমরা ওনাদেরকে মহামান্য আদালতে প্রেরণ করেছি এবং এর মধ্যে আমরা একজনকে রিমান্ডও পেয়েছি এবং যিনি গত রাত্রেবেলা অ্যারেস্ট হয়েছেন, আজকে আমরা ওনাকে মহামান্য আদালতে প্রেরণ করব এবং ওনাকেও পুলিশ রিমান্ড চাবো। তো অ্যাকচুয়ালি তারা অবৈধ উপায়ে আমাদের ভারত বাংলাদেশের যে বর্ডার আছে ওগুলি ক্রস করে এখানে এসছে। তো এই সুবাদে আমরা কেস নিয়েছি ওনাদের, যার মধ্যে যে নতুন অ্যাক্ট আছে, বিএনএস অ্যাক্ট এবং ফরেনার অ্যাক্ট এবং আইপিপি অ্যাক্ট, এগুলি আছে। তো আর যারাই তাদেরকে সাহায্য করছে বা বিভিন্নভাবে হেল্প করছে টাকার বিনিময়ে, আমরা অবশ্যই তাদের চিহ্নিত করে আইনের আওতায় আনবো। গতকালকে যে ধরা পড়েছে রাতে, ওনার নামটা কি এবং কোথায় বাড়ি ওনার? ওনার নামটা হলো মোহাম্মদ ইব্রাহিম সর্দার, ওনার বয়স 39, আর বাবার নাম মোহাম্মদ রাসুল সর্দার। উনি অ্যাকচুয়ালি লালবাগ থানার, যা ঢাকা ডিস্ট্রিক্টে বাংলাদেশের অন্তর্গত আর কি ওনার বাড়ি। কি কারণে এসছে, কিছু জিজ্ঞাসাবাদ বের হয়েছে? এখনো তো ইন্টারোগেশন চলছে আমাদের জিআরপি থানাতে এবং আরও যারা সিস্টার এজেন্সি আছে তারা করছেন। তো প্রিলিমিনারি বলছেন যে মানে উনি কাজের সন্ধানে এসেছেন এবং তিনি আরও অনেকবার ইন্ডিয়াতে এসেছেন, আসা যাওয়া করেছেন। এখন পর্যন্ত উনি কোর্টে তা স্বীকার করেছেন। তো আমরা দেখি আরও কি বেরিয়ে আসতে পারে ওনার কাছ থেকে। Patimungo investigation khlaimani yagulo teibo sawi mankha a Bangladeshi samungni bagwi phatar hasteo thangnani bagwi Tripura hasteo haphaimani koktwma. Waisiya wainiya abo hai kheno waire wai khlaiwi Mohammad Ibrahim Sardar Tripura hasteo haphaimani koktwma bo sawi mankha. Paithago bini mungwi kaisa dorbar yago naharwi chasalo bono dorbar nogo tisakha Agartala GRP thanani police. Patimungno twiwi chaitogwi naitugmungo ongkhorjak tabuk Agartala GRP thanani police. Rajakhor Agulini simi Pranamni kokthum, Chini Khorang. Laithangnai talni swkang khokjakmani khungnwi bike no naitugwi tikhlaikha East Agartala thanani police. Patimungo kwrwngjak khoroknwi sikokno arrest khlaikha East Agartala thanani police. Mung Suman Bhattacharjee tei Biswajit Sinha. Chasalo borokno dorbar nogo tisakha East Agartala thanani police. Patimungno twi koktwmani bisingtwi sawi mankha, laithangnai talni swkang khokjakmani khungnwi bike, paithago bike malkhungni nokphang thanao FIR khlaimani koktwma. Aboni yagulo patimungno twi chaitogwi naitugmungo ongkhorwi 2024 bisini 18 December salmario bypass ni bolongo naitugwi tikhlaikha East Agartala thanani police. Actually, গত 2 মাস, 1-2 মাসের মধ্যে কিছু বাইক চুরি হয়েছে, কিছু বলতে দুটো বাইক চুরি হয়েছিল। এগুলোর উপর একটা সুনির্দিষ্ট এফআইআর নেওয়া হয়েছে। কেস নেওয়ার পর থানার ওসি রানা চ্যাটার্জি একটা টিম গঠন করে এবং সেই অনুযায়ী তদন্ত শুরু করে দুইজনকে গ্রেপ্তার করা সম্ভব হয়েছে। তাদেরকে জনগণ, মানে sorry, local public এই ক্ষেত্রে অনেক সহযোগিতা করেছে, যাদের নাম যথাক্রমে একজন সুমন ভট্টাচার্য, আরেকজন হচ্ছে বিশ্বজিৎ সিনহা। এদের একজনের বাড়ি হচ্ছে আড়ালিয়া, আরেকজনের বাড়ি হচ্ছে ইন্দ্রনগর। তো এদেরকে অ্যারেস্ট করার পর যখন জিজ্ঞাসাবাদ হয়, এতে আরও দুই তিনটা নাম উঠে আসে। তো ওদেরকেও অ্যারেস্ট করা হবে। এদেরকে আজকে পুলিশ রিমান্ডের জন্য কোর্টে পাঠানো হচ্ছে এবং ওদেরকে জিজ্ঞাসাবাদ করে বাকিগুলি উদ্ধার করা হবে। বাকিগুলিকে অ্যারেস্ট করা হবে। তবে এদের জিজ্ঞাসাবাদের ফলে যে দুটো বাইক উদ্ধার হয়েছে, সেটা হচ্ছে একটা বাজাজ পালসার 150 আর একটা হলো হিরো গ্ল্যামার। কোথা থেকে বাইকগুলো উদ্ধার করা হয়েছে? এগুলি বাইপাসের রাস্তা সংলগ্ন এলাকার জঙ্গল থেকে। জঙ্গলে ছিল না রাস্তাতে? না, রাস্তার পাশে জঙ্গলের মধ্যে লুকিয়ে আছে। বাইকগুলি মিসিং ডায়েরি কখন, কবে হয়েছিল? এগুলি গত মাসে, গত একটা নভেম্বর মাসে, একটা ডিসেম্বর মাসে, মানে এই মাসে। Patimungo ongkhorwi khoroknwi siklano arrest khlaikha East Agartala thanani police, mung Suman Bhattacharjee tei Biswajit Singha. Chasalo borokno Dorbarnogo tisakha East Agartala thanani police. Paithago patimungo kwrwngjak tongnairokno chaitugwi naituknani bagwi habao ongkhorjak tabuk East Agartala thanani police. Rajakhor Agulini simi Pranabni kokthum, Chini Khorang. Haino hai khungnwi bike malkhung naharlalai thutai laimao sago dukhu mankha khoroknwi sikla, mung Suman Miya tei Rakesh Miya, patimung bypass lahar amchaio. Paithago sago dukhu manairokno twlangjakha Bishalgarh bwkhakse sakamnogo. Hasteo salbrumno thakliya lahar patimungo kwlaiwi langma arimani eba sago dukhu manmani koktwma kasai phaimani patimungno twiwi koktwmani bisingtwi saimankha. Phasalo haino hai damni jorani bisingono kaitham lahar patimungo kwlaiwi sago dukhu mankha khoroksini bororok. Yang tei khaksa phaising TR01J9868 marini khungsa bike tei TR01AX6405 marini khungsa bike thutai laimao sago dukhu mankha khoroknwi, mung Suman Miya tei Rakesh Miya, patimung bypass laharo. Abo hai lahar patimungni koktwma mankheno koktwma rohorjakha fire service ni adongrokno. Bishalgarh ফায়ার স্টেশনে একটা স্পেশাল কলের খবর আছে যে ব্রজপুর, লাচিপুরের রোডে ব্রজপুরে একটা দুর্ঘটনা ঘটছে। তো আমরা খবর পাওয়ার সঙ্গে সঙ্গে এখানে যাই, গিয়ে দেখলাম যে দুইটা বাইক মুখোমুখি সংঘর্ষ হচ্ছে। তো এখানে আমরা দুইজন ইনজুরি পার্সন পাইছি, দুইজন না তিনজন ইনজুরি পার্সন পাইছি, তাদেরকে আমরা বিশালগড় সাব ডিভিশন হসপিটালে নিয়ে এসেছি। কি নাম তাদের? একজনের নাম হলো অভিষেক দেবনাথ, ফারুক ইসলাম এবং সোহেল মিয়া। তাদের অবস্থা কিরকম? একজনের অবস্থা সিরিয়াস, অভিষেক দেবনাথের। কোন জায়গাতে পৌঁছেছেন? বিশালগড় সাব ডিভিশন হসপিটালে। Aboni yagulo patimung thaio thangwi sago dukhu manairokno twlangjakha bwkhakse sakamnogo. Bishalgarhni simi Jiboni kokthum, Chini Khorang. Haino hai photo tei video no twiwi blackmail khlaimani patimungo khoroksa borokno romwi botok khlaikha amchaini lukurok. Paithago a blackmail khlainaino police ni yago yapharwi rwkha amchaini lukurok. Patimung Teliamura thana amchaio. তোমার বিরুদ্ধে যে অভিযোগটা আছে, এটা কি সত্যি নেই? মানে, তুমি কি আসলে কি ভাইরাল করছো কারোর? হ্যাঁ? দাদা, আপনার বিরুদ্ধে যে অভিযোগটা আছে, এটা কি সত্যি কিনা? হ্যাঁ? আপনিই ভাইরাল করছেন? তাহলে কি করছেন? Patimungno twiwi koktwmani bisingtwi saimankha, salnwi saltam romwi khorok bwrwini video social media o viral wngmani hwnwi. A patimungno rwgwino khoroksa Teliamura Ompi Chowmunini Studio Supreme mungwi kaisa computer phalnokni mungwi Teliamura thanao kaisa koksilsamung rwjakha. Patimungni koktwma mankheno patimungno twiwi chaitogwi naitugmungo ongkhorkha Teliamura thanani OC Rajiv Debnath. Aboni yagulo char salo police tei nokni bororokno khobwi amchaini lukurok thangwi sogwikha phalnogo. Aboni yagulo a phalnogo samung khlainai Nirmal Sutradharni computer o naikha hinkhe dalbidal mangpili tei video nugwi mankha. Aboni yagulo jolijak laiwi amchaini lukurok botok khlaikha Nirmal Sutradharno. Paithago police ni yago yapharwi rwkha amchaini lukurok. তার মোবাইলে যত রকমের আইটেল বডি আছে, প্রাইভেট পিকচার আছে, সব টেক্সট পাওয়া যায়। আইনা এখান থেকে আইসা এরপরে 10-12 মিনিট কাটছে এটারে, একটা কিছু এটার থেকে হইতো না, মোবাইল পুরো এরিয়া লেগছে। 14 তারিখ থেকে তার কিছু প্রাইভেট ফটো এর এখান থেকে শেয়ার হয়েছে, ঠিক আছে? ঠিক আছে, এবং যে যার দ্বারা শেয়ার করছে, প্রথম ব্যক্তি হচ্ছে এই ব্যক্তি, তাই না? এর নাম কিছু, এবং তাই দোকানে গেছে, ঠিক আছে? অতএব পক্ষান্তরে তাইনরে আইতেছি, প্রথম তাইনরে কওয়া হয়েছে যে আপনি এটা করছেন, এটা দেখাইলাম, তাইনে স্বীকার জানা, ঠিক আছে? তাইনে মোবাইলও দেখাইছে, মোবাইলও নাই, তাইনে কম্পিউটারও অনেক রিকভারি করা হইতাছে। কতগুলারে আর এমন ব্ল্যাকমেইল করছো? আমি কেউরে ব্ল্যাকমেইল করছি না। মানে এমন ঠিক আছে, ওই করছো। 25-24 তো হচ্ছে। এখন এই যে কইলাম, ফোল্ডার কপি যখন করছি, এটার মধ্যে কিতা আছে তা আমি তো দেখছি না। যেটা দরকার লাগছে, এটা রেখে বাকি ভেতর না দেখলে ওই এমন ঠিক ছবিটি ভাইরাল হয়ে গেছে গা। তোমার কম্পিউটার যে পাওয়া গেছে, এটা এমনি পাওয়া গেছে। এখন পর্যন্ত তেলিয়ামুড়াতে যতগুলো ভাইরাল হইতাছে, এগুলা কি সবটি তুমিই করতেছো? না। হ্যাঁ? না। ওই ঘটনাগুলোর সঙ্গে তোমার কোনো সম্বন্ধ আছে কিনা? না, না। কি নাম তোমার? নির্মল সূত্রধর। কোন জায়গায় বাড়ি? Claim ওরা করে loan. Aboni yagulo patimungno twiwi police ni bwskango gosiwi rwkha Nirmal Sutradhar. Tabuk patimungno twiwi chaitogwi naitugmungo ongkhorjak police. Teliamurani simi Hironmoni kokthum, Chini Khorang. Haino hai huijak koktwmani bisingtwi chasalo Bongsibari amchaini kaiba plot ni 50,000 siddi buphang tankha Bishalgarh thanani police. A salo siddi buphang tanphaimani jorao logio tongkha Kolomsora thanani police no khobwi CRPF tei TSR bahini. Phasalo haino hai huijak koktwmani bisingtwi Bongsibari amchaini hajar hajar siddi buphang tankha Kolomsora thanani police. Unmature wngjak kwbangma siddi buphang tankha. A salo patimungno twi Kolomsora thanani police sakha, Kolomsora thanani police rokni thani kaisa huijak koktwma sokpaimani Bongsibari amchaio tongmani forest land ni bolongo kaijak tongo kwbangma siddi buphang hwnwi. Koktwma manmani yagulo Kolomsora thanani police, CRPF tei TSR jawanni chubachu bai siddi buphang tannani bagwi habao ongkhormani Kolomsora thanani police. Wngya wngya hinphano a salo 50,000 siddi buphang tankha Kolomsora thanani police. সংবাদের ভিত্তিতে আমি কলমছড়া থানার অফিসার, টিএসআর 30 জন, সিআরপিএফ 140 ব্যাটালিয়ন, দুই সেকশন, ডিস্ট্রিক্ট থেকে আমাদের অফিসার এসেছেন, একজন সাব ইন্সপেক্টর। আমরা বংশীবাড়িতে গাঁজা বিরোধী অভিযানে আমরা বের হই। সকাল থেকে গাঁজা কাটা শুরু হয়েছে। আমরা এইমাত্র গাঁজা কাটা শেষ করলাম। আজকে আমরা পাঁচটা প্লটে মোট 50,000-এর মতো প্রিম্যাচিওর এবং ম্যাচিওর গাঁজা গাছ আমরা কেটে ধ্বংস করে দিয়েছি। Abono karwibo a salo kokthumni bisingtwi sakha Kolomsora thanani police rokni thani koktwma sokpaijak tongo, teibo dal bidal amchaini bolongo siddi buphang kaijak tongo hwnwi. Phainai salobo abo hai saktharmung naharjaknai hwnwi sakha Kolomsora thanani police. Bishalgarhni simi Jibonni kokthum, Chini Khorang. Chasalo Krishnanagar Nine Bullet Club ni twidulmung bai sak mwswngwi thwi rwmani panda khlaijakha. Pandao narwai okra wngwi manjakha hasteni montri okra Professor Doctor Manik Saha tei AMC ni Mayor MLA Deepak Majumdar no khobwi tei kubun adongrok. Asalni pandao puilano risa kanrwui pandao manjaknai narwairokno lamjak sogwi naharkha. Aboni yagulo jati kwthar mwswngwi pandano chengsawi rwkha. Pandao manjaknai narwairok asalni pandao kok sanani thangwi hasteni montri okra Professor Doctor Manik Saha sakha, thwi rwmanino mungsa bai sujaknai kwrwi tei hatio waisa club o koksa panda khlainani nango hwnwi. Tamoni hwnmani le mungsa chuk chaya chukya wngwi tongkha hwnkhe koksa pandani bisingtwi abono solve khlaiwi mano hwnwi. কিন্তু আপনাদের যেভাবে সামাজিক উন্নয়নে আপনারা কাজ করছেন, 1964 থেকে এই ক্লাব প্রতিষ্ঠিত হয়েছে, এত বছর ধরে ক্লাব এবং এটা ত্রিপুরা রাজ্যের যতগুলো ক্লাব সংঘ আছে তার মধ্যে কিন্তু একটা উল্লেখযোগ্য নাম নাইন বুলেটস। এবং আপনারা শিশু উৎসবেরও আয়োজন করেন, আমি যা শুনলাম। তাছাড়া এই ধরনের আয়োজন, এই ধরনের রক্তদান শিবির, এসবের মাধ্যমে একটা সামাজিকভাবে কিন্তু তার একটা বাতাবরণ, একটা হেলদি বাতাবরণ কিন্তু সেটা হয়। এবং এতে করে আজকে আমার মেয়র সাহেব বলেছেন এখানে যে নেশামুক্ত ত্রিপুরা আমরা গড়বার জন্য আহ্বান করেছি, কিন্তু সেটা তখনই সম্ভব হবে যখন প্রতিটি পাড়াতে, প্রতিটি ক্লাব এর বিরুদ্ধে সোচ্চার হবে, তবেই সেটা সম্ভব হবে। এবং এটা কিন্তু একটা গণজাগরণের দরকার। আমি আশা করি এটাকে খুব আপনারা আরও বেশি এটার মধ্যে জোর দেওয়া। শুধু তাই নয়, গার্হস্থ্য সমস্যা নিয়েও কিন্তু অনেক সময় অনেক প্রবলেম হয়। আমরা সামাজিক জীব, আর প্রাণী জগতের মধ্যে শেষ কিন্তু আমরা মানুষরা আমরা এসেছি, আর মানুষে এসে কিন্তু মানুষের সমস্যা। কাজেই যাতে আমরা সমাজ একমাত্র তৈরি করে কিন্তু ওই মানে মানুষরাই আমরা বলি যে সবচেয়ে উন্নততর জীব, কিন্তু এখানে কিন্তু আমরা সমস্যা সৃষ্টি করি। তো আমাদের এই দেখে রাখতে হবে। তো এইভাবে সামাজিক সচেতনতা নিশ্চয়ই মাধ্যমে বিভিন্ন সময়ে ক্লাবের মধ্যে আলোচনা, যে কোনো টপিকস, এই টপিক্সের উপর ভিত্তি করে সপ্তাহে অন্ততপক্ষে একদিন, যারা অনেকে আছে ক্লাবে আসতেও চায় না, যারা মনে করে যে শুধু একমাত্র তারাই ক্লাব নিয়ে থাকবে, আমরা আমাদের কাজ করব, আমাদের ফ্যামিলি নিয়ে থাকবো, আর কিছু করব না, তাদেরকে নিয়ে আসা, তাদের যোগদানটা খুব দরকার। এখানে আমিও যেরকম ক্লাবের সাথে অনেক দিন যুক্ত ছিলাম, আমাদের মেয়র সাহেবও অনেক দিন ধরে যুক্ত আছে, এখনও আছেন উনি, আমার পক্ষে এখন সম্ভব হয় না। তো ক্লাবের কি কি সমস্যা, সেই সমস্যা সম্পর্কে আমার খুব ভালো মানে একটা আইডিয়া আছে। Abono karwi a salo hasteni montri okra Professor Doctor Manik Saha saka, thwi rwmani bai simi bo wngya hwnwi, blood bank o thwini biyal ongwi de tong aborokno bo naina nango hwnwi saka. Abono karwi a salo thwi rwmani thaino berai naikha pandao manjaknai narwairok. Rajakhor Agulini simi Omitni kokthum Chini Khorang. Charsalo Tourism Department ni saktharmung bai Rajakhor Agulini Gitanjali Guest House o khlaijakha kaisa kokthum panda. Manjakha Montri Sushanta Chowdhury no khobwi tei kubun adongrok. A salo Tripura Tourism Department Corporation Limited ni luajijakma bai khlaijakha kokthum panda. A salni kokthum panda o hasteni tourism eba berai kharai thaino teibo swkangwi twlangnani bagwi sajakha koklam. Abo hai kheno tabukni jora bai laithangjak jorani mangpilirokno twiwibo saka koklam Montri Sushanta Chowdhury. স্বাগতম জানাই। আজকে তড়িঘড়ি আপনাদেরকে এখানে ডাকা। আমার সঙ্গে আছেন secretary tourism UK Chakma মহোদয় এবং বাদিকে আছেন এমডি বা ডাইরেক্টর আমাদের ট্যুরিজম ডিপার্টমেন্ট প্রশান্ত বাদল নেগী। একটা বিষয়, সাংবাদিক বন্ধুরা, সকালবেলা উঠে খবরের কাগজে দেখতে পেলাম যে রাজ্যের প্রাক্তন মুখ্যমন্ত্রী মানিক সরকার গতকাল টাউন হলে, খুব সম্ভবত ওদের দলীয় একটা সভায় ওনার বক্তব্য রাখছিলেন এবং হঠাৎ করে বলে উঠলেন যে 7 কোটি টাকা খরচা করে প্রোমো ফেস্ট করা হয়েছে। মাঠে মন্ত্রীরা নাচানাচি করেছেন কিনা উনি জানেন না, কি কি হয়েছে আরো উনি জানেন না, কিন্তু উনি জানেন যে 7 কোটি টাকা খরচ হয়েছে, করে বক্তব্য রাখলেন। এবং প্রোমো ফেস্টের নামে হচ্ছেটা কি, কেন প্রোমো ফেস্ট হবে, সরকারি টাকা কেন ট্যুরিজমের নামে খরচ হবে, সেই জিনিসগুলো নিয়ে আমাদের সরকারকে তুলোধুনা করলেন এবং সম্পূর্ণভাবে স্বভাবসিদ্ধ ভঙ্গিতেই মনগড়া কিছু বক্তব্য উনি পেশ করলেন। সাংবাদিক বন্ধুরা, আপনারা জানেন যে প্রোমো ফেস্ট 2024 আমরা প্রথমবার শুরু করেছি এবং তার সাড়া কি পরিলক্ষিত হয়েছে সেটাও আপনারা দেখেছেন। সারা রাজ্যের মানুষ এই প্রোমো ফেস্টকে কিভাবে গ্রহণ করেছে, 3 তারিখ ডিসেম্বর মাসের আমরা ডুম্বুর থেকে যেটা শুরু করেছিলাম, পরবর্তী সময়ে নীরমহল এবং জাম্পুইতে এবং ফাইনালি আমরা 14 তারিখ ডিসেম্বর মাসের আগরতলার আস্তাবল ময়দানে শ্রেয়া ঘোষালের লাইভ কনসার্ট দিয়ে সেটা সমাপ্ত করি। এবং লাখো লোকের সমাবেশ, আস্তাবল মাঠের যা ক্যাপাসিটি ছিল তার থেকে অনেক বেশি মানুষ সেদিন উপস্থিত ছিলেন এবং সেটা আপনারাও দেখেছেন। এবং কিভাবে শান্তিপূর্ণভাবে সেটা শেষ হয়েছে সেটা আপনারা দেখেছেন। এবং সারা দেশে ট্যুরিজমের এই কর্মসূচির একটা বিশাল প্রভাব পরিলক্ষিত হয়েছে, একটা বিশাল প্রচার ত্রিপুরা ট্যুরিজম আমরা পেয়েছি। তার বাইরে এই প্রোমো ফেস্টকে কেন্দ্র করে আমরা প্রথমবার ত্রিপুরা রাজ্যে বাইরে থেকে 80 জন ট্যুর অপারেটর ত্রিপুরা রাজ্যে আমরা এনেছি। এই ট্যুর অপারেটররা যারা রাজ্যের বাইরের বিভিন্ন দেশের, বিভিন্ন রাজ্যের, বড় বড় রাজ্যের এসে আমাদের ট্যুরিজমকে কিভাবে ঊর্ধ্বে তুলে ধরা যায়, কিভাবে তারা আমাদের কাজে আগামী দিনে উপকারে আসতে পারেন, সেই বিষয় নিয়ে মাননীয় মুখ্যমন্ত্রীর পৌরোহিত্যে আমরা মিটিং সম্পাদন করেছি। Abono karwibo a salo kok sanani thangwi Montri Sushanta Chowdhury teibo sakha, joto hasteni sinimungno wngkha aroni culture tei tourism hinwi. Tamoni hwnmani le tourism no swkangwi tlangkha hinkhe phatar hasteni dal bidal lukurokbo hasteo phainai tei abo bai teibo communication kaham wngnai hinwi. Rajakhor Agartala ni simi Pranamni kokthum chini khorang. Tabuk kisa lenglamani jora, teibo haste hayung tei ha kotorni koktwma tubui phai tongo lenglamani yagulo. আসন্ন খ্রিসমাস ও ইংরেজি নববর্ষ উপলক্ষে এক ঝাঁক চমকপ্রদ চোখ ধাঁধানো অফার নিয়ে এলো মা কুঞ্জশ্রী জুয়েলারি। 25শে ডিসেম্বর থেকে 1লা জানুয়ারি পর্যন্ত এই অফারে থাকছে বিভিন্ন নয়নাভিরাম সোনার গহনার মজুরিতে 25% ও প্রতি গ্রাম সোনার মূল্যে 200 টাকা পর্যন্ত ছাড়। এছাড়া প্রতি কেনাকাটার ওপর থাকছে আকর্ষণীয় সব নিশ্চিত উপহার। শুধু তাই নয়, রূপার গহনার মজুরির ওপর পেয়ে যান 100%-এর ছাড়। তাই ক্রিসমাস উইক আর নতুন ইংরেজি নববর্ষ উপলক্ষে জমিয়ে করুন কেনাকাটা, সাথে অবশ্যই মা কুঞ্জশ্রী জুয়েলারি, চম্পকনগর বাজার, আসাম আগরতলা রোড, পশ্চিম ত্রিপুরা। আমাদের ফোন নম্বর 7005658734 এবং 7005317588। আনন্দ আর ভালোবাসার দীপ্তিতে গড়া সমুজ্জ্বল পরমা, ঠিক তোমারই মতো। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, উদয়পুর, ধর্মনগর, কলকাতা। স্বাদে ভরা ঘিয়ের সুবাস লংতরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লংতরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, গাওয়া ঘি, প্রিয় সবার লংতরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো লংতরাই। লংতরাই ঘি, রোজ খাবারে তোমাকে চাই। লংতরাই, লংতরাই, লংতরাই। 14 ডিসেম্বর থেকে হাঁপানিয়া আন্তর্জাতিক মেলা প্রাঙ্গণে শুরু হতে চলেছে 19তম আঞ্চলিক সরস মেলা। চলবে আগামী 26 ডিসেম্বর পর্যন্ত। এই মেলায় রাজ্যের স্বসহায়ক দলগুলো তাদের উৎপাদিত পণ্য সামগ্রী নিয়ে আসবেন শুধু আপনাদের জন্য। তাছাড়াও রাজ্য এবং বহির্রাজ্যের শিল্পীদের দ্বারা প্রতিদিন থাকছে সাংস্কৃতিক অনুষ্ঠান। এই মেলায় আপনাদের সকলের সাদর আমন্ত্রণ। Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phirano tinini koktwma bokhorokrok. Haino hai Agartala GRP thanani police, RPF tei BSF ni thansa saktharmung bai phasal horo khoroksa Bangladeshi no arrest khlaikha Agartala GRP thanani police, mung Mohammad Ibrahim Sardar. Paithago kaisa dorbar yago naharwi chasalo bono dorbar nogo tisakha Agartala GRP thanani police. Lai thangnai talnwi swkang khokjakmani khungnwi bike no naitugwi tikhlaikha East Agartala thanani police. Patimungo kwrwngjak khoroknwi sikokno arrest khlaikha East Agartala thanani police. Mung Suman Bhattacharjee tei Biswajit Sinha. Chasalo borokno dorbar nogo tisakha East Agartala thanani police. Haino hai khungnwi bike malkhung naharlalai thutai laimao sago dukhu mankha khoroknwi sikla mung Sumon Miya tei Rakesh Miya. Patimung bypass lahar amchaio. Paithago sago dukhu manairokno twlangjakha Bishalgarh bwkhaksa sakam nogo. Haino hai photo tei video no twiwi blackmail khlaimani patimungo khoroksa borokno romwi botok khlaikha amchaini lukurok. Paithago a blackmail khlainaino police ni yago yapharwi rwkha amchaini lukurok. Patimung Teliamura thana amchaio. Haino hai huijak koktwmani bisingtwi chasalo Bongsibari amchaini kaiba plot ni 50,000 siddi buphang tankha Bishalgarh thanani police. A salo siddi buphang tanphaimani jorao logio tongkha Kolomsora thanani police no khobwi CRPF tei TSR bahini. Chasalo Krishnanagar Nine Bullet Club ni twidulmung bai sak mwswngwi thwi rwmani panda khlaijakha. Pandao narwai okra wngwi manjakha hasteni montri okra Professor Doctor Manik Saha tei AMC ni Mayor MLA Deepak Majumdar no khobwi tei kubun adongrok. Chasalo Tourism Department ni saktharmung bai Rajakhor Agulini Gitanjali Guest House o khaijakha kaisa kokthum panda. Manjakha Montri Sushanta Chowdhury no khobwi tei kubun adongrok. Tabuk koktwma sukrubwi. Chasalo 8 Bordowali Assembly MLA ni saktharmung bai bakjakha blanket. Manjakha hasteni montri okra Professor Doctor Manik Saha, Corporator Abhijit Mollick, Sodor Hangkorni BJP achukphang Osim Bhattacharjee no khobwi tei kubun adongrok. Asalo risa kanrwui pandao manjaknai narwairokno lamjak sogwi naharkha. Aboni yagulo 8 Bordowalini lukurokno bakjakha blanket. Abo hai kheno asalo Rajakhor Agulini Dosomighat amchaio bo kwrwi nukhungni bororokno bakjakha blanket. Abo hai khe kwchangma jorao blanket bakjakma bai belai kheno khatungjaklaikha amchaini lukurok. অনুরোধ রাখবো, প্লিজ আপনারা একবার করতালি হোক। এর জন্য সারা ভারতবর্ষের মধ্যে মানুষ আমাদের এই যে প্রশংসনীয় যে কাজ আমরা করতে পেরেছি, এটা শুধু একার পক্ষে সম্ভব হয়নি, এটা আপনারা সবাই আছেন এবং আমাদের উপর মানুষের আস্থা আছে বলেই সেটা সম্ভব হয়েছে। সেই আস্থাটা হচ্ছে সবচেয়ে বড় জিনিস, যে সরকার আছে, এই সরকারের উপর বিশ্বাস আছে এবং সেইভাবে আপনারাও কিন্তু সেই কাজটা করেছেন। শুধু তাই নয়, যখন আমাদের জি-20-র এখানে শুরু, প্রেসিডেন্সির, মাননীয় প্রধানমন্ত্রীজি যখন প্রেসিডেন্সির ভার নিলেন, তো ত্রিপুরাকেও একটা অংশ এখানে দেওয়া হয়েছিল যে সায়েন্স 20। তো সেখানেও আমরা যেভাবে চ্যালেঞ্জ হিসাবে যে এই কাজটা আমাদের সম্পূর্ণভাবে করতে হবে, সেখানেও কিন্তু দেশ বিদেশ থেকে বহু লোক এখানে এসেছিল। সেখানেও কিন্তু আমরা আপনাদের ভূমিকা আমরা দেখেছি, অর্থাৎ আমাদের সরকারের ভূমিকা আমরা দেখেছি। এবং সেখানে আমাদের ত্রিপুরার, মানে, সেখানেও আমরা প্রশংসা কুড়িয়েছি। Rajakhor Agulini simi Pranamni kokthum, Chini Khorang. Haino hai rubber khongnani thangwi manjakha khoroksa sikok mung Jesim Uddin, tongthai Kakrabon. Paithago amchaini lukurok sikokno botok khlaimani koktwma. Patimungno twiwi koktwmani bisingtwi saimankha, chasalo phekmungni manwi khwnwi chanani rang kwrwi ongjagwi rubber khongnani thangwi amchaini lukurok bai manjakha mung Josim Uddin, tongthai Kakrabon. Phiyaba kubui patimung tamo abo mungsa sawi manyakho amchaini lukurok. নাম কিতা? জসিম মিয়া। কিতা চুরি করছত? রাবার চুরি করছিলাম। কার রাবার চুরি করছত? ওই ঘরটা থেকে। আলেক মিয়ার। তুই কে চুরি করে খাস না কিতা? না, আমি চুরি করে খাই না। তুই আচ্ছা চুরি করলি যে? আমার মাইয়া হসপিটাল ভর্তি আছে। তো আমি পারতাছি না, আমার কাছে একটা টেয়া নাই। কালকে রাত্রে 1200 টেয়া আসলো, 1200 টেয়া ওষুধ টষুধ নিয়ে আনছি। তো আমার কাছে আর নাই একটা টেয়া। তো আমি আইছি, আইছি এদিকে দেখছি, তো আমি পাইতেছি না, তো এদিকে দেখছি কেউ নাই। এদিকে কেউ নাই, তো আমি গেছি, যাইছি না। রাবার লইছি, লই আসলে বাড়িতে লইছি, আবার একটা বড় ভাই দেখছে, বড় ভাই দেখছে, দেখেছি না, এবার আমার ধরছে। হ্যাঁ। তো কাকরাবন বাড়ি কোন জায়গা? কাকরাবন বাজার পশ্চিমে। তোর বাবার নাম কিতা? বাবার নাম ইউনুস মিয়া। গ্রামের নাম কিতা? গ্রামের নাম এমনি কুশামারা ধরে। তুই এনে মেলা করে আসিস কে রে? কাকরাবন বাড়ি মেলা করে আসিস কে রে? আমি এদিকে আইছি রাবারের ইয়ার লিগে। চুরি করতে, রাবার চুরি করতে? না, রাবারের লিগে আইছি না, বলতে আমি এদিকে আইছি, আইছি, আমি চার ঘন্টার ভিতরে বইছি। বনে, এরপরে এনে আইছি, আইছি দিয়ে এনো কেউ নাই, তো আমি এন থেকে নেশা করছি? হ্যাঁ, নেশা করো? হ্যাঁ, স্যার, নেশা করে, মিছা কথা কইতাম না। কিতা খাস, কুটা না বাবা? কুটা। কুটা খাস? তুই কুটা খাওন লেগে নেশা, আজ চুরি করছো? না, আমি করছি মায়ার লেগে, আমি কুটার লেগে আমি চুরি করছি না। Dorudi bap, tumi dorudi bap. Aboni yagulo paithago amchaini lukurok sikokni bwkhanai silwi mwsarwmani koktwma. Bishalgarhni simi Jiboni kokthum, Chini Khorang. Chasalo Santirbazar bwkhaksani Bichondro Monu Monpathor bazaro khadumani misil tei lahar kuthum panda khlaijakha. Manjakha Santirbazar constituency MLA Pramod Reangno khobwi tei kubun ojamarok. হুঁশিয়ার, হুঁশিয়ার। সিপিএম কংগ্রেস হুঁশিয়ার। হুঁশিয়ার, হুঁশিয়ার। শান্তি ত্রিপুরাকে অশান্ত করার চেষ্টা করলে সিপিএম কংগ্রেস। Asalni pandao kok sanani thangwi BJP ni ojamarok kebengnai bodolni phaising kok silsamung rwui sakha, BJP haphang puilani simino kaham khlaiwi samung khlaiwi phaio hwnwi, phiyaba abono swbainani tei hamya awaimung khlainani bagwi chaitogwi tongo kebengnai bodol. Aboni bagwi a salo jotono sicharwnani bagwi lahar kuthum panda khlaijakha hwnwi sakha. Actually, আপনারা নিশ্চয়ই দেখছেন যে ভারতীয় জনতা পার্টি যেভাবে ত্রিপুরা রাজ্যে উন্নয়ন করছে, সেই উন্নয়নকে বিরোধিতার নাম করে সারা ত্রিপুরা রাজ্যের মধ্যে সিপিএমরা বিভিন্নভাবে ভারতীয় জনতা পার্টিকে দুর্বল করার জন্য চক্রান্ত শুরু হয়ে গেছে, যেটা 1988-93 যে জোট সরকার ছিল, সেই সরকারের বিরুদ্ধেও এইভাবে সিপিএমরা বিভিন্নভাবে কায়দা করে তাদের কর্মীদেরকে জঙ্গলে পাঠিয়ে দিয়ে উগ্রপন্থী বানিয়ে এইভাবে জোট সরকারটাকে পিছনের দরজায় দিয়ে ফেলে দেওয়ার চক্রান্ত করে তারা সফলতা পেয়েছিল। এবারও ঠিক সেইভাবে ভারতীয় জনতা পার্টির সরকার বিগত যেই 5 বছর আমাদের সরকার গেছে, পরবর্তী আমাদের সরকার, নতুন সরকার আবার এসছে, তারপরে থেকে বিভিন্নভাবে অপপ্রচার করতে শুরু করে দিচ্ছে। তারা ত্রিপুরা রাজ্যের উন্নয়নকে দেখতে পায় না। ত্রিপুরা রাজ্যে যে ভারতীয় জনতা পার্টি উন্নয়ন করেছে, সেইগুলো তাদের চোখে পড়ে না। কারণ আমরাও দেখেছি যে আমাদের সরকার যেভাবে, কেন্দ্র এবং রাজ্য সরকার মিলে যেভাবে ত্রিপুরা রাজ্য উন্নয়ন করছে, যেই কাজগুলি সিপিএম 25 বছর একটানা সরকার থাকতেও করতে পেরেনি, সেই কাজগুলি আমাদের ভারতীয় জনতা পার্টি আজকে 7 বছরের মধ্যে কাজ করছে। আপনারা নিশ্চয়ই দেখেছেন যে মনুবাজারের যে চেহারা, যে এখন টোটালি ভারতীয় জনতা পার্টির সরকারের 6 বছরের মধ্যে চেহারা আমার পাল্টিয়ে গেছে। দেখেন, তারপরেও সিপিএম অপপ্রচার করছে, কিছুই ভারতীয় জনতা পার্টির সরকার কিছুই করেনি। মানে, ভারতীয় জনতা পার্টির কিছু সরকার হচ্ছে, বেকারদের কর্মসংস্থান হচ্ছে না, রেগা নিয়েও বিভিন্নভাবে অপপ্রচার করছে। 100 দিনের কাজের জায়গা আমরা ভাবতে পারছি না যে সিপিএম 25 বছর ক্ষমতায় ছিল, তারাই 100 দিনের কাজের আইন বানিয়েছে। মানে, ভারতবর্ষের মধ্যে সিপিএম কংগ্রেস যখন ইউপিএ সরকার ছিল, তখনই এই 100 দিনের কাজ তারাই ভারতবর্ষের মধ্যে রেগা কাজ শুরু করেছিল। এখন সেই কাজটাকে তারা জেনে বুঝে করছে কিনা আমি জানি না, মানুষকে বিভ্রান্ত অপপ্রচার করার জন্য বলছে, 200 দিনে এখন দাবি করছে। যখন তারা বিরোধী দলের মধ্যে ক্ষমতায় এখন নেই, এখন বিরোধী দলে, তখন ত্রিপুরা রাজ্যের মধ্যে তারা 200 দিনের কাজে দাবি করছে, আর রেগার মজুরি 600 টাকা হাজিরা দেওয়ার জন্য দাবি করছে। অথচ তাদের আমলে, মানে, রেগার মজুরি 172 টাকা। গত বছরে 25 বছরে একটানা শাসন করে 172 টাকা রেগার মজুরি ছিল। আর আমাদের সরকার আসার পরে থেকে এখন প্রত্যেক বছর যদি হিসাব করি, 7 বছরে 70 টাকা বৃদ্ধি করে এখন রেগার মজুরি 242 টাকা হয়েছে। এই হচ্ছে ভারতীয় জনতা পার্টির সরকার উন্নয়ন, এটাকে তারা কিছুতেই সহ্য করতে পারছে না। তার জন্য বিভিন্ন জায়গার মধ্যে বিভিন্নভাবে আক্রমণ করে ভারতীয় জনতা পার্টির সরকারকে কীভাবে দুর্বল করা যায়, সেটাই এখন তাদের মূল মাথা ব্যথার মূল কারণ। Asalni pandao phaiwi manjakha Santirbazar constituency MLA Pramod Reang, South District Krishan Morcha President Satyabrata Saha, Santirbazar BJP Mondol President Debasis Bhumik, General Secretary Mombu Mok, Janajati Morcha Mondol President Upendra Reang, Janajati Morcha State Committee Member Rambabu Reang, Robindra Reang akosong. Santirbazarni simi Bikramni kokthum, Chini Khorang. Chasalo Tripura Fire and Emergency Service o firemen and drivers rokno dakti dakti recruitment khlaijaknani bagwi sanmung tisalaikha candidate rok. Laithangnai 2021 salmario Tripura Fire and Emergency Service o firemen and drivers ni bagwi job ongkhormani, phiyaba tabuk phano drivers ni bagwi recruitment khlaijakyakho hwnwi sanlaimung tisakha. Nang media rokno khakchangma yaphaio. Tini chwng ro ma phaiha je bigoto 2022 ni je fire service chini recruitment wngmo. Tao jorao je process pending o twi amoni ba pandao chwng tini ro uchi deputation ni line ma phaiha. Hinkhe 2022 to 2025 sophainai ha, bo 25 sophaimani ko 3 bosor running totally. Hinkhe abo man bai ye asu pending o tongya, man bai karon no. Chwngno kunu abo sa ya karon man phi. Hinkhe bo chwng nai ha je central ni je wngkha recruitment wngmo 1 bosor ni se fulfill complete khe rio, je wngkha 48, 50 hajar aswk vacancy tongmo, kintu chini state ni bo 304 jon matro vacancy no je chwng onek bosor naiye chwng wait ma khe ha. Hinkhe bono chwng ma swngo je bono daiti wngkha process bai rinai. Hinkhe CM sir no bo request ma khio je bo chini fire service ni bagwi nojor rito. Tini bong town jorao jodi se bono bong nojor ri hinkhe chini bo fire service recruitment process pai khamu. Hinkhe borono sao daitino wngkha wngtho, daitino bono process no chalu khiatho, daitino recruitment la tho. সবাই ফায়ার সার্ভিসের ক্যান্ডিডেটরা একসাথে জড়ো হয়েছিলাম। আমরা একটা স্যারের, ফায়ার সার্ভিসের ডিরেক্টর স্যার আছে, ওনার কাছে একটা ডেপুটেশন জমা দেওয়ার লেগে, ঠিক আছে? অ্যাকচুয়ালি প্রসেসটা আরম্ভ হয়েছিল 2021-এ। 6 মাস যাবৎ বিভিন্ন আটটা ডিস্ট্রিক্টের ভিতরে বিভিন্ন পরিমাণে ক্যান্ডিডেট যারা যারা আছে, তারা ফিজিক্যালি এক্সামিনেশন হয়েছে। তারপরে 2022-এর 8 জানুয়ারি আমরা রিটেন এক্সামিনেশন দিছি। তারপর থেকে বাকি প্রসেসটা খুব ডিলে হওয়া শুরু করে। তারপরে কন্টিনিউ আমরা ডিপার্টমেন্টে 6 মাস যাবত বা 2 মাস, 3 মাস যাবত আমরা ডিরেক্টরের কাছে প্রথম প্রথম যাওয়া শুরু করি। স্যার কইছে যে বাকি প্রসেসটা হইব, তোমরা এতান করো না, প্রসেস চলতেছে। কিন্তু চলতেছে, চলতেছে কইতে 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 হয়ে গেল আজকে 2 বছর থেকে 2.5 বছর যাবত। কিন্তু কোনো এর কোনো রিটেনের এক্সামের কোনো হালদোল নাই, কোনো কিছু নাই। তারপর আমরা বিভিন্ন সময়ে সিএম এর সাথে অ্যাপয়েন্টমেন্ট নেওয়ার চেষ্টা করছি, সেক্রেটারিতে গিয়ে সেটা অ্যাপ্লিকেশন দিছি, এর কোনো রিপ্লাই আইছে না, ঠিক আছে? তার লেগে আজকে আমরা বিভিন্ন সময় আমরা ডিরেক্টর স্যারের সাথেও দেখা করছি, কিছুদিন আগে স্যারের সাথে আমরা দেখা করছিলাম, কিন্তু স্যারে কইতাছে যে বাকি প্রসেসটা পুরো আটকে রয়েছে সিএম স্যারের অনুমতির লেগে, পারমিশনের লেগে, ঠিক আছে? তো আমরা তো সিএম স্যারের সাথে কথাও কইতে পারি না, ডিপার্টমেন্টের ভিতরে যাইলে কয় সিএম উপরের দপ্তর জানে, সেক্রেটারিতে যাইলে কয় যে বাকি আমরা কন্ট্যাক্ট করতেছি, তোমরা একটা 1 মাসের ভিতর পাইবা, 2 মাসের ভিতর পাইবা। ওইটা কইতে কইতে আজকে 1 বছর করাই লেগেছে। আমরা প্রদীপ আচার্য স্যারের সাথে অনেকবার অ্যাপয়েন্টমেন্ট নিছি, সেক্রেটারিতে যাই তাদের সাথে সরাসরি কথাও কইছি, কিন্তু কোনো রিপ্লাই, তাদের কথা অনুযায়ী 2 মাসের ভিতরে হইব, 3 মাসের ভিতরে হইব, এই আশ্বাস দিয়ে দেয়, কিন্তু 2 মাস 3 মাস জায়গা এটা করতে করতে আজকে প্রায় 1 বছর মতো এই প্রসেসে চলছে। তো আজকে আমরা যে ইন্টারভিউ নিছিল 2022-এ, কিন্তু দেখা যাইতেছে এখন আমাদের এক্সামের এখনো রেজাল্ট দেওয়া হয়নি। তো সেই প্রসঙ্গে আজকে অফিসে কথা বলবো যে কি পর্যায়ে আছে সেটা জানার জন্য, এতটুকু আমাদের। কতদিন আগে নেওয়া হয়েছিল এটা? হ্যাঁ? কতদিন আগে ইন্টারভিউ নেওয়া হয়েছিল তোমার? ইন্টারভিউ নেওয়া হয়েছে 2022 ডিসেম্বরে, এক্সাম নেওয়া হয়েছিল আপনার 23শে জানুয়ারি। কতজন আছো তোমরা ক্যান্ডিডেট? আমরা ক্যান্ডিডেট, এটা ভ্যাকেন্সি আছে আপনার 300 প্লাস, আমরা ক্যান্ডিডেট আছে প্রায় 1700 candidate. Asalo yago yago placard twi Umakanta Academy rwngnok bwskango khorang tisalaikha. Rajakhor Agulini simi Pranamni kokthum chini khorang. Haino hai khoroksa pump operator no sikiri sokorok khlaiwi job ni resign khlai rwmani koktwma kasai phaikha patimung Melaghor Telkajla amchaio. Paithago hasteni montri okra Professor Doctor Manik Sahani thani chubachuni sanmung tisakha. Patimungo saimankha Pintu Ghosh, Tufan Sarkar mungwi khoroknwi borok Samol Das no pump operator job ni resign khlai rwmani koktwma. Patimungno twiwi chasalo hasteni montri okrani thani chubachu sankha a pump operator. আমার নাম শ্যামল দাস। শুনলাম আপনি নাকি এই একটা এমআই অপারেটর চাকরি করতেন। হ্যাঁ, হ্যাঁ, আমি আজকে 24 বছর পর্যন্ত এই তেলকাজলা 1 নং এলআইর অপারেটর হিসেবে কাজ করতে আছি। বন্যা পড়ে গেছে গা, গত বন্যা পড়ানোর পরে আমি, কিছু লোক আছে, যেমন পিন্টু ঘোষ, পিন্টু ঘোষে বারবার কইতে আছে আমারে যে তুমি জাগা দাও। পিন্টু ঘোষ কে? হ্যাঁ, কি? পিন্টু ঘোষ, পিন্টু ঘোষ হলো কি আমি জানি না, আমরা এই পাড়ারে কিন্তু এর নেতা বলে কি ফহারি না কি জানি দুই পঞ্চায়েতের। আচ্ছা। তো তে এরপরে বহু কহনের পরে এরপরে আমি একদিন গেছি, আমারে ডাকাইছে, ফোন করছে, ফোন করছে আর আমি গেছি আর আমারে কইতে আছে আমি জাগা দিতাম। আমি কই, আমি জাগা দিমু কইতে, আমার তো আরে, জাগা বলতে মেশিনে জাগা দিতেন? হ্যাঁ, মেশিন। তো মেশিন কি হইছে? মেশিন ঘরটা বন্যা পড়ে গেছে গা। আচ্ছা। পড়ানোর পর আমি ব্লকে একটা অ্যাপ্লিকেশনও করছি যে মেশিন ঘরটা তাড়াতাড়ি করে দেওয়ার লাগিয়া। কিন্তু এই ব্লকে, অফিসে দুনোখানে করছে। হ্যাঁ। অফিসে, ব্লকে এবং এই ইলেকট্রিক অফিসে তিনখানে আমি তিনটা কপি দিছি, দিয়ে আমি জেরক্স কপিও আনছি। আনার পরে এরপরে একদিন আমারে এই পিন্টু ঘোষ আবার ডাকাইছে, ডাকাইছে আর আমারে কইতে আছে, "জাগার কিতা করছ?" মানুষ, আমি কই, "আমি তো অ্যাপ্লিকেশনও করছি, এই করার পরে তারা তো ওই জাগা লাগিয়া কিছু করতে পারতে আছে না।" এরপরে তারা কইতে আছে পঞ্চায়েতের জাগা দিত, কিন্তু এই এরপরে কি করছে, আমারে কয়, "তুই 50,000 টাকা দে।" এই 50 কে কইছে 50,000 টাকা? পিন্টু ঘোষে। আচ্ছা। পিন্টু ঘোষে 50,000 টাকা দে। আমি কইছি, "ভাই, আমি নিজে অপারেশন রোগী, এই কিডনি পাথর হয়েছিল, অপারেশন করছি। বাচ্চার মা একবার, দুইবার, একবার স্ট্রোক করছে, এরপর আবার অপারেশন। অনো সুস্থ না আমরা কেউই। গরিব মানুষ আমরা, দুই পোলা, আমার দুই ছেলে, এই বেকার।" আমি কইছি, "ভাই, এরপরে পঞ্চায়েত এবং ব্লক পারে না, সরকার পারে না, এমন কিচ্ছু নাই। এটা তো আমার দোষে আর মেশিন ঘর গেছে না, গেছে বন্যায় নিছে গা, বন্যায় এরকম বহু কিছু হইয়া যায়, এটা সরকার দায়িত্ব নিব।" আমি আজকে 24 বছর এটার মধ্যে মেশিন চালাইতে আছি। এরপরে কেউ কিন্তু কইতে পারতো না যে আমি আমার চলাকালীন জলে কষ্ট পাইছে বা আমি নিজে মেশিন ঠিক করে এই মানুষের জল দিছি। Bishalgarhni simi Jiboni Kokthum, Chini Khorang. Chasalo Rotary Club ni saktharmung bai Ramnagar o kaisa health camp songchajakha. Manjakha Rotary Club of Agartala City ni achukphang Krishnajit Pal no khobwi tei kubun adongrok. Aswk kok sanani thangwi achukphang sakha, bisio juda juda thaio wngya wngya hwnphano wainwi waitham health camp khlaijago hwnwi. Aswk kwbangma lukurokno phaiwi saknai rwjago hwnwi sakha. Actually, আমরা অ্যাকচুয়ালি মূলত rotary club of Agartala সেন্ট্রালের পক্ষ থেকে। তো প্রথমে আমরা এই স্বাস্থ্য ক্যাম্পের সম্পর্কে বলার পূর্বে আমাদের ক্লাবের একটা ইন্ট্রোডাকশন দিতে চাই। আমাদের ক্লাব মূলত শুধুমাত্র স্বাস্থ্য ক্যাম্পই করে থাকে না, আমাদের ক্লাব বিভিন্ন ধরনের কর্মসূচি প্রতি মাসেই করতে থাকে। যেমন ধরুন, দুস্থ মানুষদের পাশে গিয়ে দাঁড়ানো, বস্ত্রদান থেকে শুরু করে, ইভেন খাবারের ব্যবস্থা থেকে শুরু করে বিভিন্ন ধরনের আয়োজন করে থাকে। তো আমাদের স্বাস্থ্য ক্যাম্প, যে মেগা স্বাস্থ্য শিবির, সেটা প্রতি বছরই এক থেকে দুইবার আমরা করে থাকি। যারা ধরুন দূর দূরান্ত থেকে, শহর থেকে অনেকটাই দূরবর্তী স্থানে অবস্থান করে, তারা বিশেষ করে স্বাস্থ্য যে সেবাটা, সেটা নিতে পারে না। তো আমরা জানি যে health is wealth, স্বাস্থ্যই সম্পদ। সেই বিষয়টাকে মাথায় রেখে আমাদের rotary club of Agartala central প্রতি বছরই এই কর্মসূচি করে থাকে। তাছাড়া আমাদের এখানের মধ্যে উপস্থিত আছে বিভিন্ন স্পেশালিস্ট ডক্টরগণ, যেমন এখানে ডেন্টিস্টের আছে আমাদের ডক্টর প্রশান্ত, হ্যাঁ, এবং আমাদের আছে মেডিসিনের আমাদের ডক্টর শুভঙ্কর পাল, এবং আমাদের এখানে উপস্থিত আছেন আমাদের চাইল্ড স্পেশালিস্ট আমাদের নিহারঞ্জন দাস, এবং আমাদের আরেকজন মেডিসিনে আছে ডক্টর মনীষ, ঠিক আছে। তো এখানে আমরা মূলত এই উদ্দেশ্যটা হচ্ছে আমাদের বিভিন্ন ধরনের মানুষ বিভিন্ন ধরনের ডিজিজে আক্রান্ত থাকে, আমরা সকলেই জানি। তো এটা থেকে আমরা যতটুকু সম্ভব আমাদের ক্লাবের থেকে সেই স্বল্প প্রয়াস থেকে আমরা ফ্রিতে মেডিসিন দেওয়া থেকে শুরু করে, ফ্রিতে ট্রিটমেন্ট দেওয়া থেকে শুরু করে আমরা যথাসম্ভব চেষ্টা করে থাকি। Rajakhor Agulini simi Amitni Kokthum, Chini Khorang. Tinini koktwma aswk jora twino, teibo haste hayo tei ha kotorni koktwma saimana bagwi choyawi naitongdi Chini Khorang. শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝে স্বাদে রান্না করো লংতরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লংতরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লংতরাই বেস্ট। লংতরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লংতরাই বেস্ট, আহা লংতরাই বেস্ট। রাঁধুনি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই। এবার ক্রিসমাস হবে আরো মেরি, গোপীনাথ জুয়েলার্সের স্পেশাল ক্রিসমাস অফারের সাথে। সোনার গয়নার মজুরিতে পাবেন 20% ছাড়, হীরের গয়নার মূল্যের উপরও আছে 15% ছাড়। তাছাড়াও প্রত্যেকটি কেনাকাটায় আপনারা পেয়ে যাবেন আকর্ষণীয় নিশ্চিত উপহার। তাই শীতের ঠান্ডাকে ইগনোর করে এক্ষুনি চলে আসুন গোপীনাথ জুয়েলার্সে ক্রিসমাসের কেনাকাটায়। এই ক্রিসমাস অফারটি চলবে 18ই ডিসেম্বর 2024 থেকে 1লা জানুয়ারি 2025 পর্যন্ত। আমাদের আগরতলা ব্রাঞ্চের ঠিকানা হরিগঙ্গা বসাক রোড, উষা মার্কেট ও পাঞ্জাব ন্যাশনাল ব্যাংকের বিপরীতে। আমাদের শিলচর ব্রাঞ্চের ঠিকানা Central Road, Silchar, opposite of Photo Vision Studio, near Vowel Point. শর্তাবলী প্রযোজ্য।